చూసారా ఈ సౌండ్ ఎక్కడైనా గుర్తుపెట్టారా? ఇదే గురక అంటాం. మనం చాలామంది వాళ్ళ పేషెంట్స్లో కానీ చాలామంది మన చుట్టుపక్కల ఫ్రెండ్స్లో కానీ చూస్తూ ఉంటాము. దానివల్ల ప్రమాదం ఏమైనా ఉందో ఆలోచించండి. డెఫినెట్గా ప్రమాదం ఉంటుందండి. మీరు నెగ్లెక్ట్ చేస్తే అది గుండె మీద, ఊపిరితిత్తుల మీద, మెదడు మీద, జనరల్ బాడీ మీద డెఫినెట్గా డేంజరస్ ఎఫెక్ట్స్ ఉంటాయి. అందుకని గురకని నెగ్లెక్ట్ చేయకండి, వెంటనే డాక్టర్ని కలవండి.